한밤중에 폐정신병원에 들어간다면 그곳은 밤에야말로 더욱 무서운 분위기가 흐른다는데, 그리고 그곳에선 이상한 소리가 들려온다더라. 처음에는 흉내냈다가 점점 실제 소리로 들리고, 그 소리가 점점 더욱 가까워져서 귀에 거슬리기 시작했다. 빗길을 걸을 때 들리는 타이어 물장구 소리, 철판에 칼을 들어 놓은 소리, 아이의 우는 소리까지. 근데 그게 모두 홀로 건너고 있는 나한테 들렸다니. 그 소리는 결국 내 머릿속으로 들어와서 계속해서 들려온다. 이게 정체가 뭐지? 끝없이 계속 들리는 이 소리는 과연 무엇일까?